އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު މިގަޑީގަ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރ. ހުޅުދުއްފާރު ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ ބާއްވާ ބައްދަލުކުރެއްވުން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދިނުމަށްޓަކާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ހުޅުދުއްފާރު ވަޑައިގަތުމުން ވަނީ ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާފަ. އަދި މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ރައީސުލްޖުމްހޫރިއްޔާ ހުޅުދުއްފާރުގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު ވަގުތު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. آمن الرسول بما أنزل إليه من ربه والمؤمنون. كل آمن بالله وملائكته وكتبه ورسله لا نفرق بين أحد من رسله. وقالوا سمعنا وأطعنا. غفرانك ربنا وإليك المصير. لا يكلف الله نفسا إلا وسعها. لها ما كسبت وعليها ما اكتسبت. ربنا لا تؤاخذنا إن نسينا أو أخطأنا. ربنا ولا تحمل علينا إصرا كما حملته على الذين من قبلنا. ربنا ولا تحملنا ما لا طاقة لنا به. واعف عنا واغفر لنا وارحمنا. أنت مولانا فانصرنا على القوم الكافرين. صدق الله العظيم. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑުމެން ރައްޔިތުންގެ ގާތަށް ވަޑައިގެންނެވުމީ، އަޅުގަނޑުމެން ހުޅުދުއްފާރުގެ ރައްޔިތުންނަށް ލިބުނު ނުހަނު އުފާވެރިކަމަކާ ޝަރަފެއް. ހުޅުދުއްފާރު ރައްޔިތުންގެ ނަމުގަ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ނުހަނު ހޫނު މަރުޙަބާއަކާ ޝުކުރެއް ދަންނަވަން. އަދި މަނިކުފާނުގެ އަރިހުގަ ވަޑައިގެންނެވި ދައުލަތުގެ ވަޒީރުންނާ، ރައްޔިތުންގެ މަޖިލީހުގެ ޢިއްޒަތްތެރި މެމްބަރުންނާ، އެންމެހާ ޢިއްޒަތްތެރިންނަށް މަރުޙަބާ ދަންނަވަން. އާދެ، މިއަދުގެ މި ރަސްމިއްޔާތަކީ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ ޙާލު ބެއްލެވުމަށް ހުޅުދުއްފާރަށް ވަޑައިގަންނަވާ، އަޅުގަނޑުމެން ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ، އެމަނިކުފާނުގެ ތަޞައްވުރާ، ރައްޔިތުންނަށް ފޯރުކޮށްދެއްވަމުން ގެންދަވާ ޚިދުމަތްތަކާ، ޤައުމުގެ ތަރައްޤީގެ މިސްރާބު ރައްޔިތުންނަށް އޮޅުންފިލުވައިދެއްވުމަށް ބޭއްވޭ ވަރަށް ޚާއްޞަ ރަސްމިއްޔާތެއް. މި ރަސްމިއްޔާތަށް އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ. އާދެ، ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތަކުން މި ޖަލްސާ ފަށާދިނީ ހުޅުދުއްފާރު ސްކޫލް ގްރޭޑް 10 އެސްގެ ދަރިވަރު މުޙައްމަދު ޒާހިލް ޒުހޭރު. މި ޖަލްސާ ހުށައަޅަމުން މިދަނީ އަޅުގަނޑު ގްރޭޑް 11 ބީގެ ދަރިވަރު ފާތިމަތު ސަމާ. މެހެމާންދާރީ އަދާކުރުމާ ޝުކުރުވެރިވުމަކީ އިހު ޒަމާނުންސުރެ ދިވެހިންގެ ވަރަށް ރިވެތި އާދައެއް. އަދި މި ސިފަތަކަކީ އަޅުގަނޑުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީނުގާވެސް ވަރަށް ބޮޑަށް ބާރުއަޅުއްވާފާވާ ސިފަތަކެއް. އެހެންކަމުން ދެން އޮންނާނީ މަރުޙަބާއާއި ޝުކުރު ދެންނެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ ހުޅުދުއްފާރު ކައުންސިލްގެ ރައީސް އަލްފާޟިލް މުޙައްމަދު އާތިފް. އަލްފާޟިލް މުޙައްމަދު އާތިފް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ދެއްވިހާ ނިޢުމަތްތަކަށް ހަސްތީތެރޭ އިންސާނުނަށް ޙައްޤުވާ ޙަމްދާ ޝުކުރު ކުރަމޭ އަނާ ﷲއަށް. ލެއްވުމަށް ކުރަމޭ ދުޢާ ކައު ސާހިބަށް ޞަލަވާތް ސަލާމް ލެއްވުމަށް އާލުން އެކީ އަޞްޙާބުނާ ހިމެނޭ ގޮތަށް. ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތު މަޖިލީހުގެ ޢިއްޒަތްތެރި މެމްބަރުން، ދައުލަތުގެ ކުންފުނިތަކުގެ ވެރިން، މުއައްސަސާތަކުގެ ވެރިން، ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ހުޅުދުއްފާރަށް ވަޑައިގެން، ރައްޔިތުންގެ ޙާލު އަޙްވާލު ބެއްލެވުމަކީ މިރަށުގެ ރައްޔިތުންނަށް ލިބިގެންދާނެ ނުހަނު އުފާވެރިކަމާ ހިތްހަމަޖެހުމެއް. މަނިކުފާނުގެ ބުރަ އަދި ބަރު ތާވަލުން އަޅުގަނޑުމެންނަށްޓަކާ ވަގުތު ހުސްކޮށްދެއްވި ކަމީ ރައްޔިތުންނާ މެދު މަނިކުފާނުގެ ހިތުގަ އޮތް ލޯތްބާ ލޯބި ކަށަވަރުވެގެންދާނެ ކަމެއް. އަދި މަނިކުފާނުގެ ދައުރުގެ ކުރީކޮޅު މި އަތޮޅަށް އަދި މި ރަށަށް ހާއްސަކޮށްދެއްވި ކަމަށްޓަކާ ނުހަނު އުފާކުރަން. މިކަމަށްޓަކާ އަޅުގަނޑުމެން ހުޅުދުއްފާރު ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ ހިތުގެ ނުހަނު ލޯތްބާ އުފަލާއެކު ޝުކުރު ދަންނަވަން. މިއަދުގެ މި ރަސްމިއްޔާތުގަ ސޮއިކުރެވެމުންދާ މޯލްޑިވްސް އިސްލާމިކް ބޭންކް އަދި ބޭންކް އޮފް މޯލްޑިވްސް ލިމިޓެޑް، އޭޓީއެމް، މިރަށުގަ ގާއިމުވުމުގެ އެއްބަސްވުމަކީ ހުޅުދުއްފާރުގެ ތާރީހުގަ ފެށިގެންދާނެ ތާރީހީ ހިދުމަތެއް. އަދި މި ހިދުމަތް ވީ އެންމެ އަވަހަކަށް މިރަށުގެ ރައްޔިތުންނަށް ލިބިގެން ދިޔުމަކީ، މިރަށުގެ ރައްޔިތުން ދެކެމުންއާ ހުވަފެނެއްގަ ހަގީގީ ކުލަ ޖެހިގެން ދިޔުން. އެހެންކަމުން، މަނިކުފާނުގެ ޒަޢާމަތުގަ މަނިކުފާނުގެ ވަޢުދުފުޅާ އެއްގޮތަށް ކުޑަ ރަށެއް ބޮޑު ރަށެއް ބެލުމެއް ނެތި މި ހިދުމަތް ފައްޓަވާދެއްވާ ކަމަށްޓަކާ ހުޅުދުއްފާރުގެ ރައްޔިތުންގެ ނަމުގަ ވަރަށް ބޮޑަށް ޝުކުރާ މަރުޙަބާ ދަންނަވަން. އެއާއެކު މޯލްޑިވްސް އިސްލާމިކް ބޭންކްގެ މެނޭޖިން ޑިރެކްޓަރ މުފައްދަރު އިދްރީސް ހުމުރީ އަދި އެ ބޭންކުގެ ސީނިއާ މެނޭޖްމަންޓަށް ޝުކުރު ދަންނަވަން. ހަމައެއާއެކު ބޭންކް އޮފް މޯލްޑިވްސްގެ ޑިރެކްޓަރ އޮފް ރީޓެއިލް އެންޑް އެސްއެމްއީ ބޭންކިން އަލްފާޟިލް ބަދުރުއްދީން ޙަސަން އަދި އެ ބޭންކުގެ ސީނިއާ މެނޭޖްމަންޓަށް ހިތުގެ އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެންގެ މިއަދުގެ ޖީލުގެ މުސްތަޤްބަލުގެ ކާމިޔާބީ ބިނާވެފަ އޮންނާނީ މިއަދުގެ ސަރުކާރުން ނިންމަވާ ފުރިހަމަ ނިންމެވުންތަކަށް. އެފަދަ ދުރުވިސްނޭ ނިންމުންތަކެއް ނިންމެވޭނީ ހަގީގަތުގަވެސް މިއަދާ މާދަމާ ދެނެލައްވާ ވިޝަނަރީ ލީޑަރަކަށް. އަދި އަޅުގަނޑުމެންގެ ކުޑަކުދިންނަށް ރައްޔިތުން ނުރައްކާތެރި ވަބާތަކާ އަމަލުތަކުން ސަލާމަތް ކުރެވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ނިންމަވާފައިވާ ނިންމެވުންތަކަކީ ހަރުދަނާ ނިންމެވުންތަކެއް. ދުންފަތުގެ ވިހަ ނުރައްކާތެރި ވަބާއިން ޖީލުތައް ސަލާމަތްކުރުމަށް ދުޅަހެޔޮ ރައްޔިތެއް ބިނާކުރެއްވުމަށް ކުރައްވާ ހިތްވަރުގަދަ މަސައްކަތަށް ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ރައްޔިތުންގެ ނަމުގަ ޝުކުރު ދަންނަވަން. މި ދުޅަހެޔޮކަމާ އުފާވެރިކަން އަޅުގަނޑުމެންގެ މިރަށުގެ ޒުވާނުންނަށް އިތުރަށް ހޯއްދަވާދެއްވުމަށްޓަކާ މަސައްކަތް ފެށިފައިވާ ފުޓްބޯޅަ ދަނޑުގެ މަސައްކަތް ނިމި، ޒުވާނުންނަށް ހާއްސަކޮށް ރައްޔިތުންނަށް ކަސްރަތާ ކުޅިވަރުގެ ތެރޭގަ އުޅެލުމަށް ދަނޑުގެ މަސައްކަތް ނިމިގެން ދިޔުމަކީ މި އުފާވެރިކަން ހާ އުފާވެރިކަމަކަށް ބަދަލުވެގެން ދާނެ ކަމެއް. އަޅުގަނޑުމެން މިތިބީ އެކަމުގެ ފޮނި އުއްމީދުގަ، އެ ޔަގީންކަމުގަ. އަދި ޒުވާނުންނަށްޓަކާ ގާއިމު ކުރެއްވުމަށް ނިންމަވާ 2024 ވަނަ އަހަރަށް މިއަހަރުގެ ބަޖެޓުގަ ހިމެނިފައިވާ ޒުވާނުންގެ މަރުކަޒުގެ މަސައްކަތް ފެށިގެން ދިޔުމަކީ ޒުވާނުންނަށް ލިބިގެން ދާނެ އުފާވެރިކަމެއް. އަޅުގަނޑުމެންގެ ދަރިވަރުންނާ ގުޅުންހުރި ހަމަ ކޮންމެ ކަމަކީ ހުރިހާ ރައްޔިތުންނާ ގުޅުންހުރި ކަންކަން. އަޅުގަނޑުމެން ކިޔަވާ ދަރިވަރުންނަށް އުފާވެރި ފަހި މާހައުލެއް ލިބިގެން ދިޔުމަކީ އަޅުގަނޑުމެންގެ ދަރިންގެ މުސްތަޤްބަލް އުޖާލާވެގެން ދާނެ ކަމެއް. އަޅުގަނޑުމެންގެ ދަރިވަރުން ކިޔަވާ ކްލާސްރޫމުތައް ފިނިވެ، ދަރިވަރުން ކިޔަވާ ސްކޫލުގެ މާހައުލު ފަހި އުފާވެރި މާހައުލަކަށް ހެއްދެވުމަށް، ރައީސްގެ އިސްނެންގެވުމުގެ ދަށުން ފެށިފައިވާ ކޫލް ސްކޫލް ޕްރޮޖެކްޓަކީ އަޅުގަނޑުމެން ބެލެނިވެރިން ނުހަނު އުފަލާއެކު ބަލައިގަންނަ ޕްރޮޖެކްޓެއް. މިކަން އަޅުގަނޑުމެންގެ މި ސްކޫލާ ހަމަޔަށްވެސް އަވަސް މުސްތަޤްބަލެއްގަ އަންނާނެކަމީ އަޅުގަނޑުމެން ޔަގީންކުރާ އަދި އުއްމީދުކުރާ ކަމެއް. އަދި މި ސްކޫލް އެއްދަން ފަޅިއަށް ބަދަލުކޮށް، މުދައްރިސުންނަށް ބުރަ ނުވާނޭހެން، ދަރިވަރުންނަށް އިތުރު އެހީތެރިކަން ފޯރުކޮށްދެވި، އިތުރު ހަރަކާތްތައް ގެންދިޔުން ތަނަވަސްކުރުމަށް، ސްކޫލުގަ މިހާރު ފެށިފައިވާ 12 ކްލާސްރޫމުގެ އިމާރާތް އަވަސް މުސްތަޤްބަލެއްގަ ނިމިގެން ދިޔުމަކީ އަޅުގަނޑުމެން ބެލެނިވެރިން، އަޅުގަނޑުމެން ދަރިންނަށްޓަކާ ނުހަނު އެދޭ ވަރަށް ބޮޑު އެދުމެއް. މި މަސައްކަތަށް ފަހިކަމެއް ލިބި، މަސައްކަތް ވަރަށް އަވަހަށް ނިމިގެން ދާނެ ކަމަށް އުއްމީދުގަ އަޅުގަނޑުމެން ތިބީމު. އަދި ރައީސްގެ ވައުދުފުޅާ އެއްގޮތަށް މި ސްކޫލުގަ ކިޔަވަމުންދާ ގިނަ އަދަދެއްގެ ރަށުން ބޭރު ދަރިވަރުންނަށް މިރަށުގަ ތިބެވޭނެ ފަސޭހަ އިންތިޒާމެއް ހަމަޖައްސަވާ ދެއްވާ، ދަނާލެއްގެ މަސައްކަތް ފެށިގެން ދާނެ ކަމަށްވެސް އަޅުގަނޑުމެން އުއްމީދު ކުރަން. މިކަމަކީ 2024 އަދި 2025ގެ ބަޖެޓުގަ ހިމެނިފައިވާ ކަމެއް. ރައްޔިތުންނަށް ފަސޭހަކަމާއެކު ދިރިއުޅެވޭނެ ގޮތްތައްވެސް ދައުލަތުގެ ގާބިލްކަމާއެކު މަނިކުފާނު ތިޔަ ގެންދަވަނީ ހުއްޓުމެއްނެތި ކުރައްވަމުން. ބުރިޖްތަކާ ފާލަންތަކުގެ މަސައްކަތް ހަލުވިކަމާއެކު ރައްޔިތުންނަށް އެކަމުގެ މަންފާ ހޯއްދަވައިދެއްވުމަށް ތިޔަ ގެންދަވަނީ ކެނޑިނޭޅި މަސައްކަތް ކުރައްވަމުން. އަޅުގަނޑުމެން މިރަށުގެ ރައްޔިތުން ވެސް އެދުމަކީ، މިރަށުގެ ރައްޔިތުންގެ އެދުމަކީ ފެށިފައިވާ މަގުހެދުމުގެ ޕްރޮޖެކްޓް އަވަހަށް ނިމި ދެވަނަ ފިޔަވައްސަކަށް މަގުތައް އިތުރުވެގެން ދިޔުން. އަޅުގަނޑުމެން ދިރިއުޅުން ފަސޭހަވެގެން ދިޔުން. އަޅުގަނޑުމެންގެ އުފަން ރަށް ދޫކޮށް މިރަށަށް މި ބަދަލުވީ އެ ރަށްރަށުގަ ހުރި ދިރިއުޅުމުގެ ދަތިތަކާ މޫސުމީ ނުރައްކާތަކުން ސަލާމަތްވުމުގެ ބޭނުމުގަ. ދައުލަތުގެ ފަރާތްތަކުން ވަރަށް ގިނަ ފަސޭހަތައް ކޮށްދީ ރައްޔިތުންނަށް ވަނީ ލުއިތަކެއް ހޯދަދީފަ. ނަމަވެސް، މުޅި ދުނިޔޭގެ ތިމާވެއްޓަށް އަންނަމުންދާ ނުރަނގަޅު ބަދަލުތަކުގެ އަސަރު އަޅުގަނޑުމެންނާ ހަމަޔަށްވެސް ވަނީ ފޯރާފަ. މިދެންނެވި ރަށްގިރުމުގެ ވާހަކަ. ރަށްގިރުމުގެ ނުރައްކާތެރިކަން ވަނީ އަޅުގަނޑުމެންގެ މިރަށަށްވެސް ކުރިމަތިވެފަ. މިކަމަކީވެސް ރައީސްގެ ސަމާލުކަމަށް އައިސްފައިވާ ކަމެއްކަން އަޅުގަނޑުމެން ދަންނަ. މި މަސައްކަތަކީ 2023 ވަނަ އަހަރު އެމްޓީސީސީއާ ހަވާލުކުރެވި، ނަމަވެސް މިކަމުގެ އަމަލީ މަސައްކަތް ފެށިފަ ނުވާ ކަމަކަށް ވާތީވެ، މި މަސައްކަތްވެސް ވީހާ އަވަސް ފުރުސަތެއްގަ ފައްޓަވައިދެއްވުމަކީ އަޅުގަނޑުމެންގެ އުއްމީދެއް. ހަމަ މިއާއެކު އަޅުގަނޑުމެންގެ އުފަން ރަށް ދޫކޮށް އައެއް ކަމަކު، އަޅުގަނޑުމެންގެ އުފަން ރަށަށް އިންތިހާޔަށް ލޯތްބާ ކުލުނު އޮވޭ. އަޅުގަނޑުމެންގެ ކާބަފައިންގެ އާސާރުތައް މިހާރުވެސް އެތަންތާގަ އެބަ ހުރި. އަދި މިގޮތުން މިރަށާ އެންމެ ކާރީގަ އޮތް ގާއުނޑޫދޫއަކީ މިރަށުގެ އިހްސާސުގެ ތެރޭގަ އެރަށުގެ ބޮޑު ބައެއް ހިމެނޭ ރަށެއް. އަޅުގަނޑުމެންގެ ރަށާ ނުހަނު ގާތުގަ އޮތް ރަށެއް. އެއީ މިރަށުގެ އެއްބައިކަމުގެ އިހުސާސް އަބަދުވެސް އަޅުގަނޑުމެންނަށް ކުރެވޭ. އަދި އެފަދަ ރަށަކުން އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް އިޤްތިޞާދީ މަންފާތައް ހޯދިގެން ދާނެ. ވޭތުވެދިޔަ މާޒީގަ ހޯދިފައިވެސް ވޭ. ވީމާ ރައީސްގެ ކެމްޕޭން ވައުދުފުޅުގަ ވިދާޅުވެފައިވާ ގޮތަށް ހުޅުދުއްފާރު ރައްޔިތުން އެދެނީ، އަޅުގަނޑުމެންގެ އިހްސާސުގެ ތެރެއަށް ރާ ގާއުނޑޫދޫ ލިބި، ރައްޔިތުންނަށް ސީދާ ގޮތެއްގަ އެރަށުގެ މަންފާ ލިބިގެން ދިޔުން. އަދި މި ޖަލްސާއިން އިތުރު ފުރިހަމަކަމެއް ގެނެސްދެނީ، މި ޖަލްސާގަ ދައުލަތުގެ ވަޒީރުންނާ، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން އަދި ސަރުކާރުގެ އިސް ވެރިން ބައިވެރިވެ ވަޑައިގަތުމުން. ތިޔަބޭފުޅުންގެ ހީވާގި މަސައްކަތްޕުޅުތަކާ އިހުލާސްތެރިކަމުގެ ސަބަބުން ރައީސުލްޖުމްހޫރިއްޔާގެ ނިންމެވުންތަކާ މަޝްރޫޢުތައް އަޅުގަނޑުމެން ރައްޔިތުންނާ ހަމަޔަށް އަވަސްކަމާއެކު، ފަހިކަމާއެކު އަންނާނެ. އާދެ، އެހެންކަމުން ތިޔަ އިސްވެރިން ކުރައްވާ އިޚްލާޞްތެރި މަސައްކަތްޕުޅުތަކަށް ހިތުގެ ފުންމިނުން ޝުކުރު އަދާކުރަން. ނިންމާލުމުގެ ކުރިން މި ޖަލްސާ އިންތިޒާމް ކޮށްދެއްވުމުގަ އަދި ރައީސްގެ މި ދަތުރުފުޅަށް ރަށް ތައްޔާރުކޮށްދިނުމުގަ އެކި ގޮތްގޮތުން ބައިވެރިވެލެއްވި މިރަށުގެ މުއައްސަސާތަކުގެ ހީވާގި މުވައްޒަފުންނަށް، ލޮބުވެތި ރައްޔިތުންނަށް ޝުކުރު ދަންނަވަން. މި ޖަލްސާއަށް ވަޑައިގެން ރާ ހުޅުދުއްފާރުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވި ކަމަށްޓަކާ އަދިވެސް އެއްފަހަރު ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޢިއްޒުއަށް ހިތުގެ އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ މަނިކުފާނުގެ ޒަޢާމަތުގަ ދިވެހިރާއްޖެއަށް އަދި ހުޅުދުއްފާރަށް އަދަށްވުރެ ފަހި މާދަމައެއް މާތް ﷲ މިންވަރުކޮށްދެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ކައުންސިލްގެ ރައީސް. ދެން އޮންނާނީ ބޭންކް އޮފް މޯލްޑިވްސްއިން ރާ ހުޅުދުއްފާރުގަ އޭޓީއެމް ބެހެއްޓުމުގެ މަސައްކަތް ހުޅުދުއްފާރު ކައުންސިލާ ހަވާލުކުރެއްވުން. ކައުންސިލްގެ ފަރާތުން މި މަސައްކަތާ ހަވާލުވެލައްވާނީ ހުޅުދުއްފާރު ކައުންސިލްގެ ރައީސް އަލްފާޟިލް މުޙައްމަދު އާތިފް. އަދި މި މަސައްކަތް ހަވާލުކޮށްދެއްވާނީ ބޭންކް އޮފް މޯލްޑިވްސްގެ ޑިރެކްޓަރ އޮފް ރީޓެއިލް އެންޑް އެސްއެމްއީ ބޭންކިން އަލްފާޟިލް ބަދުރުއްދީން ޙަސަން. ޝުކުރިއްޔާ. ދެން އޮންނާނީ މޯލްޑިވްސް އިސްލާމިކް ބޭންކްގެ އޭޓީއެމްގެ ޚިދުމަތް ހުޅުދުއްފާރަށް ތަޢާރަފްކޮށްދެއްވާ، ޚިދުމަތް އިފްތިތާޙްކޮށްދެއްވުމުގެ އެއްބަސްވުމުގަ ސޮއިކުރެއްވުން. މޯލްޑިވްސް އިސްލާމިކް ބޭންކުގެ ފަރާތުން ބޭންކުގެ މެނޭޖިން ޑިރެކްޓަރ މުފައްޟަލް އިދްރީސް ޚުމްރީ. އަދި މި އެއްބަސްވުމާ ހަވާލުވެލެއްވުމަށް ހުޅުދުއްފާރު ކައުންސިލްގެ ފަރާތުން ކައުންސިލްގެ ރައީސް އަލްފާޟިލް މުޙައްމަދު އާތިފަށް ދަންނަވަން. ޝުކުރިއްޔާ. ދެން އޮންނާނީ މި ރަސްމިއްޔާތުގެ އެންމެ މުހިއްމު ނަންބަރު. އާދެ، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހުޅުދުއްފާރުގެ ލޮބުވެތި ރައްޔިތުންނާ މުޚާޠަބު ކުރެއްވުން. ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ހުޅުދުއްފާރު ކައުންސިލްގެ ރައީސް އަދި ކައުންސިލަރުން، ޑަބްލިއުޑީސީ މެމްބަރުން، ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، ވަޑައިގެން ތިއްބެވި އެންމެހާ ވަޒީރުންނަށް، ރައްޔިތު މަޖިލިހުގެ އިއްޒަތްތެރި މެމްބަރުން، ކުންފުނިތަކުގެ ވެރިން، ރަށުގެ ޚިދުމަތްތެރި އިސްރަށްވެހިން، ސްކޫލް ދަރިވަރުން، ދަރިވަރުންގެ ބެލެނިވެރިން، ރަށުގެ މުއައްސަސާތަކުގެ ވެރިން، ޖުމްލަކޮށް ހުޅުދުއްފާރުގެ ލޮބުވެތި ރައްޔިތުން، އަދި މި ޖަލްސާ ބައްލަވަމުން އަޑުއައްސަވަމުން ގެންދަވާ ހުރިހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ރާއަތޮޅަށް މި ކުރާ ދަތުރުގަ މިއަދުގެ ހެނދުނު ވަގުތު މި ރަށަށް އާދެވުމުން ތިބޭފުޅުން ވަޑައިގެން ކިޔުއްވި ވަރަށް ހޫނު މަރުޙަބާއަށްޓަކާ އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ލޮބުވެތި ހުރިހާ ރައްޔިތުންނަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، މިރަށުގެ ތަރައްގީއަށް ކުރަން ފަށާފަހުރި މަސައްކަތްތަކަށް އަދި ކުރާނެ ކަމަށް އަޅުގަނޑު ވީ ވައުދުތަކަށް މިކަންކަން ވަރަށް ބާރު ސްޕީޑެއްގަ މިއަހަރު ތެރޭގަ ނިންމާދިނުން، އަދި އަލަށް ފަށަން ހުރި މަޝްރޫއުތައް ފަށާދިނުން، އެއީ އަޅުގަނޑުގެ މި ދަތުރުގަ ތިބޭފުޅުން ގާތުގަ ދަންނަވަން އޮތް މައިގަނޑު ވާހަކައަކީ. ދެންމެގަ އަޅުގަނޑު ކައުންސިލާ މުއައްސަސާތަކުގެ ވެރިންނާއެކީގަ ބޭއްވިން މަޝްވަރާ ބައްދަލުވުމެއް. މިދެންނެވި ކަންކަން މިހާރު ގޮސްފަވާ ގޮތް، އެކަންކަމުގަ ހަވާލުވެ ތިއްބެވި ވަޒީރުންނާ ކުންފުނިތަކުގެ ވެރިން މެދުވެރިކޮށް، އެބޭފުޅުންނާ ހިއްސާކޮށް މަޝްވަރާ ކުރިން. އަދި އެކަންކަން ކުރިއަށްދާނެ ގޮތް ސާފުކޮށްދީފަވާނެ. މިހާރު ފެށިފަހުރި މަޝްރޫއުތައް މިދިޔަ ސަރުކާރުގެ ތެރޭ ފެށި އަދި އޭރުގަ ހުއްޓި، މިހާރު އަދި މާބޮޑު ޕްރޮގްރެސްއެއް ނައިސް ހުރި މަޝްރޫއުތައް އެބަހުރި. އަޅުގަނޑުމެން ވާނީ އެކަމާ ބެހޭ ގޮތުން އެ ބައްދަލުވުމުގަ ވާހަކަ ދައްކާފަ. އަދި ޖުމްލަކޮށް މިހެން ހުރި ގިނަ މަޝްރޫއުތަކަކީ ހަމަ މިފަދަ އެހެން ރަށްރަށުގަ ވެސް ގާތްގަނޑަކަށް ހަމަ އެއް ސަބަބުތަކާ ހެދި ހުއްޓިފަހުރި ކަންކަން. ކުރީގަ ބައެއް ކުންފުނިތަކާ ހަވާލުކޮށް، އެކަންކަން ރަނގަޅަށް ނުގޮސް ހުއްޓިފަ ހުރި މަޝްރޫއުތައް މީގެ ތެރެއިން ގިނަ މަޝްރޫއުތަކަކީ. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު ވާނީ އެކަންކަމަށް ހައްލުތަކެއް ކަނޑައަޅާފަ. މިސާލަކަށް މިރަށުގަ ގިރާ ސަރަހައްދު ހިމާޔަތްކުރުމަށްޓަކާ އެމްޓީސީސީ ހަވާލުކޮށްފައި މަޝްރޫއަކީ، މުޅި ރާއްޖޭގަ ވެސް އެމްޓީސީސީގެ ގިނަ މަޝްރޫއުތައް ކުރިއަށް ގެންދިޔުމަށް އެންމެ ބޮޑަށް ބޭނުންވެފައިވާ މައްސަލަޔާ ހެދި ނުވެފަ މަޝްރޫއެއް، ނުހިނގާ އޮތް މަޝްރޫއެއް. އެއީ ހިލަ، ބޮޑު ހިލަ ސަޕްލައި ކުރުމުގަ ހުރި ދަތިތަކެއް އޭރުގަ ދިމާވެގެން. މިހާރު އެޔަށް އަޅުގަނޑުމެން ސޮލިއުޝަނެއް، ހައްލެއް ހޯދައިފިން. އެހެންވީމަ ކުރިއަށް އޮތް މަސްތަކުގަ ޝެޑިއުލެއްގެ ތެރެއިން މިރަށްވެސް ހިމެނޭ ފަދައިން، މިރަށްވެސް ހިމަނައިގެން ޝެޑިއުލެއްގެ ތެރެއިން ރާއްޖޭގަ އެމްޓީސީސީން ބޮޑު ހިލަ ޖައްސަން ޖެހިފަ ހުރި މަޝްރޫއުތައް، އެއީ ގިރާ ސަރަހައްދު ހިމާޔަތްކުރުމާ ބަނދަރުގެ އެކި ކަހަލަ ކަންކަމަށާ ހިނގައިގަންނާނެ. އެއީ އަޅުގަނޑުމެން ގިނަ އަދަދެއްގެ ބޮޑު ހިލަ ވަރަށް އަވަހަށް ސަޕްލައި ކުރެވޭނެ ގޮތްތަކެއް މިހާރު ހަމަޖައްސާފަ އޮންނާނެ ސަރުކާރުގެ ތެރެއިން. އެހެންވީމަ އެކަންތައްތައް ދަންނަވަން މިއުޅެނީ މިހާރު އެކަމަށް ހައްލުތަކެއް އަޅުގަނޑުމެން ކަނޑައަޅައިފީމޭ. ދެން އޮތް މަސްތަކުގަ މިއަހަރު ތެރޭގަ ފެނިގެން ދާނީ މިރަށުގެ ގިރާ ސަރަހައްދުގެ މައްސަލަވެސް. އަދި ބޮޑު ހިލައިގެ ސަބަބުން ނެތިގެން ހުއްޓިފަ ހުރި އެހެން ރަށްރަށުގެ މަޝްރޫއުތައް ހަމަ ހިނގައިގަންނާނެ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ އެ މައްސަލަޔަށްވެސް އިރާދަކުރެއްވިއްޔާ ގިރާ ސަރަހައްދުގެ މަޝްރޫއަށްވެސް ރަނގަޅު ހައްލެއް މިހާރު އެވަނީ ކަނޑައެޅިފަ. ދެން ފެންނާނެ މަސައްކަތް ދާދި އަވަހަށް މޮބިލައިޒް ކުރެވިގެން ހިނގައިގަންނަތަން. ދެން ހަމަ އެއާއެކީގަ ބަނދަރަށް ބޭނުންވޭ އެބަ ރަށުގެ ރައްޔިތުން ވަރަށް ކުރިން ހެދިފައި ބަނދަރެއް ބޭރު ތޮށި ބޭނުން ކުރެވޭ ކަހަލަ ގޮތަކަށް ބަދަލުކުރަން. އެހެންވީމަ ބަނދަރުގެ ދެން ހުރި ބައެއް މަރާމާތުތަކާ އެކީގަ އަޅުގަނޑުމެން އެކަމަށް ރަނގަޅު ހައްލެއް ގެނެސްދީ ބޭރު ތޮށީގަ ބޭނުން ހިފޭ ގޮތަށް ބަދަލުތަކެއް ގެނެސްދެވޭނެ ގޮތްތަކެއް އަޅުގަނޑުމެން ހޯދަދޭނަން. ހޯދަދީ އިރާދަކުރެއްވިޔާ އެކަން ވެސް ކުރިއަށް އޮތް ދުވަސްތަކުގަ މިއަހަރު ތެރޭގަ ވޭތޯ، މިއަހަރުގެ ބަޖެޓް ތެރެއިން ހަމަޖެއްސޭތޯ، އަދި މިއަހަރުގެ ފަށައިގެން ގޮސް މިއަންނަ އަހަރު ތެރޭގަ ނިންމޭތޯ އަޅުގަނޑުމެން ބަލާނެ. ކޮންމެ ގޮތެއް ވިޔަސް އެއީ އަޅުގަނޑުމެން ކޮށްދޭނެ ކަމެއް ކުރިއަށް އޮތް ދެ އަހަރެއްހާ ދުވަސް ތެރޭގަ މިއަހަރާ މިއަންނަ އަހަރު ތެރޭގަ. އެހެންވީމަ ބަނދަރުގެ މަސައްކަތްވެސް، ބަނދަރުގެ ބޭރު ތޮށި ޚާއްޞަކޮށް ބޭނުން ކުރުމަށް ތިބޭފުޅުން ބޭނުންވެލައްވާ މައްސަލައަށް ވެސް އިރާދަކުރެއްވިޔާ އަޅުގަނޑު ހަމަ ރަނގަޅު ހައްލެއް ގެނެސްދޭނަން. ދެން ދަންނަވާލަން ބޭނުންވަނީ ސްކޫލްގެ ޖާގައިގެ މައްސަލަ. ފެށިފައި މަޝްރޫއެއް މިދެންނެވި ގޮތަށް މިރަށުގަ މި މަޝްރޫއު ހަވާލުކޮށްފަ އޮތް ފަރާތާ އެބަހުރި އެހެން ރަށްރަށުގަ ވެސް ޕްރޮޖެކްޓްސްތައް ހަވާލު ކުރެވިފަ. މިދިޔަ އަހަރު ތެރޭގަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ބޭރުގެ ދަރަނި އަދި އެތެރޭގަ ވަރަށް ގިނަ އިޤްތިޞާދީ ކަންކަން ހައްލު ކުރުމުގަ އިސްކަން ދޭންޖެހުމުގެ ސަބަބުން ވަރަށް ގިނަ މަޝްރޫއުތަކަށް އެންމެ އެދެވޭ ގޮތަކަށް ހުރީ ހިނގައިގަނެވޭ ގޮތަށް ފައިސާ ނުދެވި. އެހެންވީމަ މިރަށުގެ ސްކޫލް މަޝްރޫއު، 12 ކްލާސްރޫމް މަޝްރޫއު އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް ދުވަސްތަކުގަ ކޮންޓްރެކްޓަރއަށް މަސައްކަތް ކުރެވިގެން އަޅުގަނޑުމެން ހަދައިދޭނަން. ހަދައިދެވުނީމަ އިރާދަކުރެއްވިޔާ އެކަން ވެސް ނިންމާލާ، ސްކޫލަށް ދިމާވެފައިވާ ކްލާސްރޫމްގެ ޖާގައިގެ މައްސަލައަށް ހައްލެއް އަޅުގަނޑުމެން ގެނެސްދޭނަން. ހަމަ އެއާއެކީގަ އަދިވެސް ސްކޫލް އެބަހުރި ހަމަ މުހިއްމު ކަންތައް، އިދާރީ ބޭނުންތަކަށް އޮފީސް ޖާގައިގެ ދަތިކަން ވެސް އެބަހުރި. އެހެން މިއަދުގެ ބައްދަލުވުމަށް އަޅުގަނޑުމެން އެކަމާ ބެހޭގޮތުން މަޝްވަރާ ކުރިން. އެޑިއުކޭޝަން މިނިސްޓަރާ، ކައުންސިލާ، ސްކޫލްގެ އިދާރާއާ އަޅުގަނޑު ދަންނަވާލާފަ އޮންނަ ވާނީ. އެހެންވީމަ އެކަމާ ބެހޭ ގޮތުން މަޝްވަރާތައްކޮށް، ސްކޫލަށް ދެން ބޭނުންވާ ކަންކަން ވެސް އައިޑެންޓިފައި ކުރަން. އޭރުން އަޅުގަނޑުމެން ކުރިއަށް މިއޮތް ދެ އަހަރު ތެރޭގަ މިހެން ހުރި މުހިއްމު ކަންތައްތައް ސްކޫލްގެ އިދާރީ ބޭނުމަށް އޮފީސް ޖާގަ ކަމުގަ ވިޔަސް، އަދި ކޮމްޕިއުޓަރ ލެބް ކަމުގަ ވިޔަސް ނޫނީ މިފަދަ އެހެން ކަންކަމަށް ވެސް ހައްލުތަކެއް ގެނެސްދިނުން އެއީ އަޅުގަނޑު އިރާދަކުރެއްވިޔާ ކުރާނެ ކަމެއްކަން ހަމަ ދަންނަވަން. ސަބަބަކީ އަޅުގަނޑު ގަބޫލުކުރާ ސިޔާސަތަކީ އިމާރާތްތަކެއް އެކަނި ހެދުމަށް ވުރެ ގައުމެއްގަ ތަރައްގީ ގެނެވޭނީ ޖީލު، އަޅުގަނޑުމެންގެ ޒުވާން ޖީލު ރަނގަޅު ގޮތުގަ ތައުލީމު ދީގެން، ތަރުބިޔަތު ދީގެން ކަމުގަ ވާތީ، ސްކޫލް އިމާރާތްތައް ނޫނީ ސްކޫލްތަކަށް ބޭނުންވާ ވަސީލަތްތައް ފުރިހަމަ ކޮށްދިނުމަކީ ހަގީގީ ތަރައްގީ، ވަށާޖެހޭ ތަރައްގީއަށް އެންމެ މުހިއްމު އެއްކަންތައް. ހަރުދަނާ ގޮތެއްގަ ރަނގަޅު ފެންވަރެއްގަ ހިތްހަމަޖެހޭ މާހައުލެއްގަ ކިޔަވައި ދެވޭ ގޮތް ފަހިކޮށްދިނުމަކީ ހަގީގަތުގަ އެންމެ ރަނގަޅު ނަތީޖާ، ހަގީގަތުގަ އޭގެން އުފާވެރިކަން ލިބޭނެ ކަންތައް. އެހެންވީމަ ސްކޫލްތަކަށް ބޭނުންވާ އަދި ތައުލީމީ ދާއިރާއަށް ބޭނުންވާ މިހެން ހުރި އިންފްރާސްޓްރަކްޗަރ ކަންކަން ވިޔަސް އަދި ތަރުތީބު ކުރަންޖެހޭ އެހެނިހެން ކަންކަން ކަމުގަ ވިޔަސް ތައުލީމީ ނިޒާމަށް އަޅުގަނޑު ވަރަށް އިސްކަމެއް ދެން. އެހެންވީމަ މިރަށުގަ ވެސް އަދި ދެން ހުރި ރަށްރަށުގަސް މިގޮތަށް ހުރި ކަންކަމަށް އަޅުގަނޑު މިއަހަރުވެސް މިއަންނަ އަހަރު ތެރޭގަސް ޖުމްލަކޮށް މި ދެ އަހަރު ވަރަށް އިސްކަމެއް ދެން އެބަ މިހެން ހުރި ކަންކަން ހައްލު ކުރަން. އެހެން އިރާދަކުރެއްވިއްޔާ މިކަންކަން ވާނެ ކުރިއަށް ގެންގޮސްދޭނަން. ހަމަ އެއާއެކީގަ ހިތްހަމަޖެހޭ މާހައުލަކަށް މިހާ ހޫނުގަދަ ތަންތަނުގަ ރަށްރަށުގަ އެއާ ކޯންކުރެ ފިނިކުރުމަކީ މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އަދި ހަމަ ހުރިހާ ކުޑަކުދިން ބެލެނިވެރިން ވެސް އެކަން ފާހަގަކުރޭ. އެހެންވީމަ އަޅުގަނޑުމެން ވާނެ މަޝްރޫއެއް ފަށާފަ. ކްލާސްރޫމްތައް، ރާއްޖޭގެ ހުރިހާ ކްލާސްރޫމްތަކެއް ފިނިކޮށްދިނުމަށް. ފުރަތަމަ އަޅުގަނޑުމެން އިސްކަންދެނީ މުޅި ސްކޫލްގެ ހުރިހާ ތަންތަނަށްވުރެ ފުރަތަމަ ކިޔަވައިދޭން ބޭނުންކުރާ ކްލާސްރޫމްތައް ފިނިކޮށްދޭން. އެހެން އޭސީ ހަރުކުރުމާ އަދި އެއަށް ބޭނުންވާ ޕަވަރ، ރިނިއުބަލް އެނަރޖީގެ ތެރެއިން ސޯލާ ޕަވަރގެ ތެރެއިން ފޯރުކޮށްދިނުން. އެ މަޝްރޫއު ކުރިއަށް ގެންދަން. މިހާރު އެކަން ވަނީ ފެށި، އެކަމަށް ބޭނުންވާ ކަންކަން ހަމަޖެހިގެން ގޮސް، ވަރަށް ރަނގަޅު ހިސާބަކަށް ގެންދެވިފަ. އެހެންވީމަ މިއަހަރުގަ ދެން އޮތް ދުވަސްތަކުގަ އިރާދަކުރެއްވިއްޔާ މިރަށާ ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ ހުރިހާ ސްކޫލެއްގެ ހުރިހާ ކްލާސްރޫމްތަކެއް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އިއާދަ ކުރަނިވި ހަކަތައިގެ ބޭނުން ކޮށްގެން އޭސީ ކޮށްދީ ފިނިކޮށްދޭނަން. އެކަން އިރާދަކުރެއްވިއްޔާ ހަމަޖެހިގެން ދާނެ ކަމުގެ ޔަގީންކަން ތިބޭފުޅުންނަށް އަޅުގަނޑު ދެން. އަޅުގަނޑުމެން ބޮޑަށް މި އަމާޒު ކުރަނީ ވެސް ވީހާވެސް އަވަހަކަށް ސެޕްޓެމްބަރު މަހާ ހަމަޔަށް ދާންވާއިރަށް ވެސް ނިންމާލެވޭތޯ. އެއީ ހައެއްކަ މަސް ދުވަސް، އަށެއްކަ މަސް ދުވަސް ބޭނުންވާނެ މުޅި ރާއްޖެ އެއްކޮށް ނިންމާލަން. އެހެން އެގޮތަށް އެކަން ކުރިއަށް ގެންދާ ވާހަކަ ހަމަ ދަންނަވާލަން. ދެން އެއާ އެކީގަ ދެން ހުރި ކަންކަމުގަ ވެސް ކުޅިވަރުގެ ދާއިރާގަ އަޅުގަނޑު ވައުދުވިން ފުޓްބޯޅަ ދަނޑު ހަމަ ފީފާ ސްޓޭންޑަޑުގެ ފެންވަރު ރަނގަޅު ދަނޑެއް ހަދަން. އެކަމުގަ މިދިޔަ އަހަރު ތެރޭގަ އެކަށީގެންވާ ޕްރޮގްރެސްއެއް ނުހޯދޭ. އެހެން ނަމަވެސް ކުރިއަށް މިއޮތް ދުވަސްތަކުގަ އެ ބޭނުންވާ ތަކެތި އާރްޑީސީ އަދި ބައެއް އެހެން ކުންފުނިތަކާ އެކުގަ އެކުރެވޭ މަސައްކަތުން ހަމަޖެހި، އެ ދަނޑު ވެސް ހަމަ އަޅުގަނޑު ވައުދުވި ފެންވަރަށް ހަދާ ނިމިގެން ދާނެކަން އަޅުގަނޑު ހަމަ ތިބޭފުޅުންނަށް ހާއްސަކޮށް ކުޅިވަރު ކުޅޭ، ފުޓުބޯޅަ ކުޅޭ ހުރިހާ ބޭފުޅުންނަށް ހަމަ ދަންނަވާލަން. އާދެ، އޭގެ އިތުރަށް ވެސް އަޅުގަނޑު ވައުދުވިން އިންޑޯ އަދި އައުޓްޑޯ ކުޅިވަރު ކުޅެވޭ ފުޓްބޯޅަ ކުޅިވަރު ކޮމްޕްލެކްސެއް ނޫނިއްޔާ ކުޅިވަރު ކުޅެވޭ މަރުކަޒު އަޅައިދޭނެ ވާހަކަ. މިއަންނަ އަހަރު ބޮޑަށް އެކަމަށް އަޅުގަނޑު ޕްލޭން ކޮށްގެން މި ހުންނަނީ. މި އަހަރު މި ދެންނެވި ކަންކަން ކުރުމާ އެކީގަ މި އަހަރު ފެށެން ހުރި އެ މަޝްރޫޢުގެ ކަންކަން ފެށޭތޯ އަޅުގަނޑުމެން ބަލާނެ. މިއަންނަ އަހަރު 2026ގެ ތެރޭގަ ބޮޑަށް އެ މަޝްރޫޢު ކުރިއަށް ގެންދަން އަޅުގަނޑު ޕްލޭން ކޮށްގެން މި އުޅެނީ. ކޮންމެ ގޮތެއް ވައުދު ހަމަ އޮތީ ވަރަށް ރަނގަޅަށް ހަމަ ކުރިއަށް ގެންދެވޭ ގޮތަށް. އެއްވެސް ވައުދެއް ހަނދާނެއް ނުނެތޭ. ބާރަށް ހަމަ އިރާދަކުރެއްވިއްޔާ ގެންގޮސްދީ ނިންމަ ދިނުން އަޅުގަނޑުގެ އަމާޒަކީ. އެހެން އެކަން ވެސް އެގޮތަށް އަޅުގަނޑު ހަމަ ކުރިއަށް ގެންދާނެ ވާހަކަ ދަންނަވަން. އާދެ، އަޅުގަނޑު ހަމަ ވައުދުވިން މިރަށުގަ ދަނާލުގެ ޕްރޮޖެކްޓެއް ހިންގަން. އެއީ އޭ ލެވެލްއަށް ކިޔަވައިދީ އަދި ވަރަށް ގިނަ ކުދިން އެހެން ރަށްރަށުން ވެސް ކިޔަވަން އައިސް ތިބޭ ރަށަކަށް ވާއިރުގަ ރަށަށް ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބޭނެ އެޅިފަ އަޅައިދީފަ ހުންނަ ވަކި ތަނެއްގަ، އިމާރާތެއްގަ އެ ކުދިންގެ ކަންކަން ހަމަޖެއްސެންޏާ. އެ މަޝްރޫޢަށް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ އަމަލީ ސިފަ ގެނައުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރާނަން. އަޅުގަނޑު ސީދާ މި އަހަރު ތެރޭގަ ފެށޭނެ ކަމަކަށް އަދި މިވަގުތު ނުދެންނެވިޔަސް، މި ދެ އަހަރު ތެރޭގަ އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިފަވާނެ ވަރަށް ގިނަ ރަށްރަށުގަ މި އަހަރާ މި އަންނަ އަހަރަކީ އަޅުގަނޑު މިގޮތަށް ވެފަހުރި އަމަލީ ގޮތުން އިމާރާތްކޮށްގެން ހަދަންޖެހޭ މަޝްރޫޢުތައް ހިންގަންޖެހޭ ވައުދުތައް ފުއްދައިދޭ ދެ އަހަރު ކަމަށް. އެހެންވީމަ، މި އަހަރު އަދި މި އަންނަ އަހަރު ދެ އަހަރު ތެރޭގަ މިގޮތަށް އަޅައިދޭންޖެހޭ، އިމާރާތް އަޅައިދޭންޖެހޭ ގޮތަށް އަޅުގަނޑު ކުރާނެ ކަމަށް ވީ ވައުދުތައް ފުދިގެން ދާނެ، މަޝްރޫޢުތައް ފެށިގެން ދާނެ، އަދި ބައެއް ކަންކަން ހަމަ ނިމެން ވެސް ނިމޭނެ. އެހެން އެ ދަނާލުގެ މަޝްރޫޢު ވެސް އޮތީ ހަމަ ކުރިއަށް ގެންދަންކަން، އެ ޔަގީންކަން ތިބޭފުޅުންނަށް ހަމަ ރިޕީޓް ކޮށްލަން އަޅުގަނޑު ހަމަ ދަންނަވާލަން. އެކަން ހަމަ ކުރިއަށް ގެންދާނަން. އާދެ. އިރާދަކުރެއްވިއްޔާ މިގޮތަށް ހުރި ހުރިހާ ކަންކަމަކީ އަޅުގަނޑު ތިބޭފުޅުންގެ އުއްމީދުތަކާ ގުޅިފައިވާ މިފަދަ ހުރިހާ މަސައްކަތްތަކެއް އަޅުގަނޑު ކުރިއަށް ގެންދާނަން. ދެންވެސް ތިބޭފުޅުންގެ އުއްމީދުތަކާ ގުޅިފަހުރި މުހިންމު ގިނަ ކަންތައްތަކެއް ހަމަ އެބަހުރި. އަޅުގަނޑު ހަމަ ދޭން ބޭނުންވާ ޔަގީންކަމަކީ އަޅުގަނޑު އަބަދުވެސް ވިސްނަނީ ރައްޔިތުން ވިސްނާ ގޮތަށް. ރައްޔިތުން ބޭނުންވާ ގޮތަށް ކަންކަން ފަހިކުރެވޭނެ ގޮތްގޮތް ހޯދައިގެން އެ ގޮތަކަށް ކަންކަން ކުރަން. އެހެންވީމަ، ދެންވެސް ތިބޭފުޅުން ކައުންސިލްގެ ރައީސް ފާހަގަކުރި ކަންކަމަށް އަދި އަޅުގަނޑު ކުރިން ކެމްޕޭންގަ އިޝާރާތްކޮށްފަހުރި ކަންކަމަށް އަޅުގަނޑު ހަމަ ސީރިއަސްކޮށް ގޮތްގޮތް ހޯދަދިނުމަށް މަސައްކަތް ކުރާނެ ކަމުގެ ޔަގީންކަން އަރުވަން. އަޅުގަނޑު އަބަދުވެސް މަސައްކަތް ކުރާނީ ރައްޔިތުންގެ އުއްމީދުތައް ހާސިލްކޮށްދިނުމުގަ، ރައްޔިތުންނަށް ކަންކަން ފަހިކޮށްދިނުމުގަ، ރައްޔިތުން އެދޭ އަމާޒަށް ކަންކަން ނިންމަދިނުމަށް. އެހެންވީމަ، އެ އުއްމީދު ތިބޭފުޅުންނަށް އަޅުގަނޑު ވަރަށް ޔަގީންކަމާއެކީގަ ދެމުން، އަޅުގަނޑު ވަކިވެލާނަން. ވަރަށް އުފާކުރަން ތިބޭފުޅުންނާއެކީގަ މިވަގުތު މިގޮތަށް ހޭދަކުރެވިގެން ދިޔައިމަ. މިއަދު މިތަނުގަ ސޮއިކުރެވިގެން ދިޔަ ކައުންސިލާ ހަވާލުކުރެވުނު ބޭންކިން ދެ މަޝްރޫޢަކީ ވެސް ތިބޭފުޅުންނަށް އިރާދަކުރެއްވިއްޔާ އެކަން އަމަލީ ގޮތުން ނިމިގެން ދިޔައިމަ ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބޭނެ ކަމެއް. މިރަށަށް އެކި ޚިދުމަތްތައް ހޯދަން އަންނަ މީހުން ވެސް އިތުރުވާނެ ކަމަށް، އިޤްތިޞާދަށް ވެސް ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބޭނެ ކަމެއް. އެހެންވީމަ، މިކަންކަން މިގޮތަށް ފަހިވެގެން ދިޔުމަކީ އަޅުގަނޑު ހަމަ ތިބޭފުޅުންނަށް ހަމަ ވަރަށް މަރުޙަބާ ކިޔާ ކަމެއް. ދެން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު މިރަށަށް އަންނާނީ މިތަނުގަ ދެންމެ އަޅުގަނޑު މި ދެންނެވި ކަންކަމަށް އަދިވެސް ބައެއް އެހެން ގިނަ ކަންކަން ނިންމާލާ، އެ ކަންކަމުގަ ތިބޭފުޅުންނާ އެކީގަ ބައިވެރިވުމުގެ އުއްމީދާ އެކީގަ އެ އުފަލުގަ ބައިވެރިވާން އިރާދަކުރެއްވިއްޔާ އަންނާނެ ކަމުގެ އެ ވާހަކަ އެކީގަ އަޅުގަނޑު ނިންމާލާނަން. އަދިވެސް އެއްފަހަރު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް މިންވަރު ކުރެއްވުން. آمين. وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ. އަޅުގަނޑުމެންގެ އުއްމީދުތައް ވަރަށް އާވެއްޖެ. ނުހަނު އުފާވެރިކަމާ ތަސައްލީ ހިތްތަކަށް ލިބިއްޖެ. ދައުލަތުގެ ފަރާތުން އަބަދުވެސް ރައްޔިތުންނަށް ފޯރުކޮށްދެއްވަވާ އެންމެހާ ޚިދުމަތްތައް އަޅުގަނޑުމެން ބަލައިގަންނަނީ ނުހަނު ލޯތްބާ ޝުކުރުވެރިކަމާއެކު. ޝުކުރިއްޔާ. މި ރަސްމިއްޔާތު ނިމިގެން ދާނީ ޤައުމީ ސަލާމުން. ޤައުމީ ސަލާމުގަ ބައިވެރިވެލެއްވުމަށް އެންމެހާ ޙާޟިރީން ކޮޅަށް ތެދުވެވަޑައިގަތުމަށް ދަންނަވަން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް.